둘이 서로 가득한 길에 다른 친구 있는데 있는다 하고 무슨 이유로 눈물이 정말 울산 관객 여러분들 정말 감사드립니다. 지금 또 현역가왕 콘서트 제가 또 포항 출신이잖아요. 저희 이웃사촌 울산에서 여러분과 함께 잊지 못할 추억 만들고 있는데요. 울산 관객 여러분들 열정이 너무너무 뜨거워서 저희 가수분들이 사실 지금 시간 가는 줄도 모르고 굉장히 열심히 공연을 즐기고 있어요. 여러분 아시나요? 감사드립니다. 방금 들려드린 스모우는 바람소리. 제가 이 곡을 불렀을 때가 현역가왕 했을 때인데
이 곡을 불렀을 때 작년이었어요. 고등학교 2학년이었는데 지금 제가 벌써 고등학교 3학년입니다. 심지어 제가 성인이 되기까지 반년도 안 남았다는 사실이 노래를 부르면서 참 시간이 빨리 가는구나 를 많이 느끼는 요즘인 것 같은데요. 또 제가 가수 생활도 열심히 하고 있지만 이렇게 고등학교 10대 마지막이잖아요, 제가. 그래서 10대 마지막 학교 생활도 정말 누구보다 열심히 하고 있습니다. 제가 어느 정도로 열심히 하냐면요. 얼마 전에 또 마지막 졸업사진도 찍었고 체육대회에서 담임 선생님과 함께 춤도 추고 정말 열심히 학교 생활을 또 하고 있는데요. 또 뭐 수학여행 때도 사실 장기자랑 같은 것도 빠지지 않고 최선을 다해서 또 무대를 참여를 열심히 하고 있는데 근데 또 고3이면은 이게 또 빠질 수 없죠. 마지막 입시만을 제가 앞두고 있습니다. 근데 또 이렇게 늘 진심으로 응원해주시는 여러분들 덕분에 또 저의 마지막 10대를 정말 뜻깊게 보내고 있는 것 같으네요. 정말 감사드립니다. 그래서 또 마지막 곡을 제가 한 곡을 더 들려드리려고 하는데 괜찮으신가요? 고맙습니다. 화이팅! 역시 울산 관객 여러분들 열정이 정말 남다르신 것 같아요. 네, 마지막 곡으로 이런 저의 감사한 마음을 담아서 고맙소! 라는 곡을 들려드릴 거예요. 네, 울산 관객 여러분들 정말로 고맙습니다. 응원 많이 해주세요.
둘이서 걷던 가을밤 길에 달은 지고 있는데 잊는다 하고 무슨 희열로 눈물이 정말 울산 관객 여러분들 정말 감사드립니다. 지금 또 현역가왕 콘서트 제가 또 포항 출신이잖아요. 저희 이웃사촌 울산에서 여러분과 함께 잊지 못할 추억 만들고 있는데요. 울산 관객 여러분들 열정이 너무너무 뜨거워서 저희 가수분들이 사실 지금 시간 가는 줄도 모르고 굉장히 열심히 공연을 즐기고 있어요. 여러분 아시나요? 감사드립니다. 방금 들려드린 스모우는 바람소리. 제가 이 곡을 불렀을 때가 현역가왕 했을 때인데
이 곡을 불렀을 때 작년이었어요. 고등학교 2학년이었는데 지금 제가 벌써 고등학교 3학년입니다. 심지어 제가 성인이 되기까지 반년도 안 남았다는 사실이 노래를 부르면서 참 시간이 빨리 가는구나를 많이 느끼는 요즘인 것 같은데요. 또 제가 가수 생활도 열심히 하고 있지만 이렇게 고등학교 10대 마지막이잖아요, 제가. 그래서 10대 마지막 학교 생활도 정말 누구보다 열심히 하고 있습니다. 제가 어느 정도로 열심히 하냐면요, 얼마 전에 또 마지막 졸업사진도 찍었고 체육대회에서 담임 선생님과 함께 춤도 추고 정말 열심히 학교 생활을 또 하고 있는데요. 또 뭐 수학여행때도 사실 장기자랑 같은 것도 빠지지 않고 최선을 다해서 또 무대를 참여를 열심히 하고 있는데, 근데 또 고3이면은 이게 또 빠질 수 없죠. 마지막 입시만을 제가 앞두고 있습니다. 네. 근데 또 이렇게 늘 진심으로 응원해주시는 여러분들 덕분에 또 저의 마지막 10대를 정말 뜻깊게 보내고 있는 것 같은데요. 정말 감사드립니다. 그래서 또 마지막 곡을 제가 한 곡을 더 들려드리려고 하는데, 괜찮으신가요? 고맙습니다. 화이팅! 역시 울산 관객 여러분들 열정이 정말 남다르신 것 같아요. 네, 마지막 곡으로 이런 저의 감사한 마음을 담아서 고맙소! 라는 곡을 들려드릴 거예요. 네, 울산 관객 여러분들 정말로 고맙습니다. 응원 많이 해주세요.
아